আমার স্কুলর দেরি অই যার, আবার আমি যাইগি। ওই রে বাবা, আমার মা মরা মেয়েটা রে বা অনেক কষ্ট করের রে পুত, আমার মেয়েটা অনেক কষ্ট করের রে পুত। আব্বার শার্টর পকেটো দেখো, 50টা টেকা আছে আব্বা। এই 50 টেকা লইয়া রে আর তুমি যাওগি রে পুত। জি, আচ্ছা। হ্যাঁ? বেজার অইও না আব্বা, হ্যাঁ? আচ্ছা, আব্বা, আচ্ছা। আচ্ছা আব্বা, গোসল থাকি আই। ও বিজলি, কই যাইরায় তুমি? স্কুলো যাইরাম। ও, তোমার তো অপেক্ষা করাম গাছর নিচে, তোমার লগে কিছু মাত আছিল আমার। কিতা মাততায় কইলাও, আমার স্কুলর দেরি অই যার, তাড়াতাড়ি যাইতাম। ও, স্কুলো দেরি অই যার নি? অয়। তে নাইলে যাওগি স্কুলো, আমি গাছর তলাত অপেক্ষা করাম। যাইবার সময় কিন্তু দেখা করিয়া যাওয়া লাগবো। আচ্ছা। আচ্ছা, ঠিক আছে, যাও, দেখিয়া যাইও। কাজী সাব, কই যাইতা অত তাড়াহুড়া করিয়া? আর কইন না যে, এখন করোনার কারণে আমি শহর থাকিয়া আমার বাড়িত আনিলিছি আমার অফিস। করোনার লাগি নি বা? হুনলাম শহরো বুলে মাইর খাইয়া আইছো বাড়িত। তে গ্রামো ইতা করিও না রে বা, সহজ সরল মানুষ গ্রামো, বুঝছো নি? আর নায় পরে সমস্যা অইবো, বুঝিয়া হুনিয়া চলিও। ইতা আমি এখন ইখানো ইয়ের লাগি ঘর ভাড়া দিতাম পারি না, 2-3 মাসর ঘর ভাড়া আটকি গেছে রে বা, বুঝছো নি? আর আমারে ই বদনামখান দিও না, আমি ই ধরনের মানুষ নায়। আমি আইছি আমার বাড়িখানো, কই যে গ্রামের মানুষের কিছু উপকার করবো নে, সহজ সরল মানুষ, এর লাগি আইছি আপনারার উপকার করার লাগি। আর আপনারা আমার বদনামখান দেইন না যে। আচ্ছা, তে ঠিক আছে, তে আর আমি এখন যাইগি। ওকে, সালাম আলাইকুম। এ, কিতা বেটা, ইনো কিতা করস বে? ভাইসাব, কাগজ নাই রে বা। কাগজ নাই, লইতার লাগি পড়ি রইছি অনো, বাতাসর মাঝে একটু পড়ি রইছি। বে, সাইডে দি কিতা অইছে বেটা? কাগজ নাই বা। কাগজ নাই নি? ওই, ওই, কাগজ নাই। ইয়া আল্লাহ, তুমি আমার লাগি এখনো অপেক্ষা কররায়? ও কিতা কইলে, তোমার দায় একদিন কেনে, ই আপন এক যুগ অপেক্ষা করতা পারবো। তুমি পাগলামি কেনে কররায়? তুমি কেনে আমার লাগি অপেক্ষা করতায়? এরে, তুমি তো ভালা করিয়া জানো, আমি তোমারে ছোটবেলা থাকি ভালা পাই, আর তুমি আইজ কেনে কইরায় এখানো অপেক্ষা করো? ই কথা তো তোমার মুখে মানায় না, হ্যাঁ? আমি তোমারে অত ভালোবাসি। শুনো আপন, আমার ইতার এখনো বয়স অইছে না, তাছাড়া আমার বাবা ঘরো একলা, আমার মা নাই, আমার বাবারে আমি নিজেই দেখাশোনা করা লাগে। শুনো বিজলি, তুমি তো তোমার বাবার ঘরো সারা জীবন থাকতা পারতায় নায়। তোমার বাবায় তো তোমারে অবশ্যই বিয়া দিবা, আর ইখানে আমারে অযথা কষ্ট দিরায়, কও চাইন। আমি তো তোমারে আমার মন থাকি ভালোবাসি, তুমি যদি ইতা করো, আমার কিতা অইবো? পরিণামে আমার কিতা অইবো জানো না? আচ্ছা, এখন আমি যাইগি, আমার দেরি অই যার, আব্বা অপেক্ষা কররা। আচ্ছা বিজলি, আরে শুনো, আমি রাত্রে ফোন দিমু, ফোন ধইরো, ঠিক আছে? সালাম আলাইকুম, কাজী সাব। ওয়ালাইকুম ইয়া আল্লাহ, ভালা আছইন নি? আসসালাম, রহমতুল্লাহি ওয়া বারাকাতুহু। কেমন ব্যবসা চলে? আর ভাই কইও না, এখন মানুষ যে চালাক অইছে, বয়স না অইলে ভাই মানুষে বিয়া শাদি করায় না, বুঝছো নি? আমার ব্যবসা শেষ। আরো ভাই করোনায় নষ্ট করিলিছে। এখন তুমার ব্যবসার খবর কিতা ভাই, একটু কও। আর কইও না ভাই, অখন যে দিনকাল পড়ছে, যার দিবে তার দিকে এরা। তুমার মতো আমারও ব্যবসা এক্কেরে মান্দা, করোনা এক্কেরে মান্দা ভাই। কিতা করমু? রুজি খাজা নাই, একদম নাই, একদম নাই, রুজি খাজা নাই। দুইজনে মরছি আমরা একই পথ। অউ যে একজন আর, খালি আটে আর খালি যায়, খালি আটে আর খালি যায়। অউ তো আর, খালি আটে আর খালি যায়, খালি আটে আর খালি যায়। ও বা, কাজী সাব, আপনেও আমারে কইলা রে বা, অউ কথাটা রে বা, বড় খারাপ লাগলো। আমি আটি আর খালি যাই, হ্যাঁ? আমি কইছি না রে বা, অউ মনাই ভাইয়ে কইছইন, বুঝছো নি? যে তুমি বুলে খালি খালি যাও। আমি না হুনলাম বা। না, আমি তানর কথাই কইছি যে কিতা খালি যায় নি। অউ কথাউ কইছি, আর কিচ্ছু না। মিছা কইছি না, অউ না খালি যায় না, আমার সামনে যেন খালি যায়। তুমি ভুলি গেছো নি এদিনকুর কথা? অয়, খালি যায়, খালি এদিনকুর কথা ভুলি গেছো? আমি তো সামনে দেখরা। চলো, কাজী সাব, আমরা যাই গিয়া। আজকে কিচ্ছু কইলাম না। আচ্ছা, যাও, যাও, যাও। আচ্ছা, তা কইলে বাবারে বাত নাই। ফিটিলি মনে ধইরা পারো নি। আচ্ছা, আচ্ছা, যাও। হুরুতায় অখন, বুড়াতায় অখন। কিতা রে? আস্তা দিন কিতা অনো শেষ করি দিন তো বইয়া। যাইতে দিতে না, আমি বারাইয়া কোনো মুখা। তুই যে যাইমু, তুই চিল্লাইও না। টেংরা আঁকবে না। টেংরা কি করতে, কিতা করতে? এই লেংরা এগু। আর যাইতো না। ও কই টেংরা? যাইমু আঁক। এই। দিন শেষ। এ বাসাই, তুই কিতা বে? কানার ঘরর কানা খালি হাউগাছ কিতা, চিল্লাস কিতা? তুই কানা, তোর বাপ কানা, তোর চৌদ্দ গোষ্ঠী কানা। কানা অইলে কেন তুই? ওই দেখো, ওই দেখো, চলি গেছে। মাকালর ঘরর মাকাল চলি গেছে। কানার আস্তা দিন শেষ। আট, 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 চউখে দেখোস না, খালি চিল্লাস। আট। কেমনে আইছে? ও, তাইরে জিকা কেমনে যাইতো? কেমনে আইছে গো তুই? আর করে করে আটো। আটো, দুইজন করে করে আটো। আয় আটো। যাইতো না। বুঝতে পারি। কেমনে কইলো বে? ও ভাই যা, ওই যে তাই যার কি? এ ডাক দে। উবা কর তুই, উবা। ও মিষ্টি। হ্যাঁ, কও। কোন গাঁত যাইতায়? সব গাঁত তো গেছি। আই যাও, মাঝর গাঁও যাইগি। মাঝর গাঁও যাইবো নি তাই ভিক্ষা? যাইমু। পারবায় নি আটতায় না, ধরতাম অইবো? ধরতে অইবো না নি? ধরো। ধরিলাও, দেও, ধরিলাও। দেও, দেও, ধরি। ধরিলাও, ধরিলাও। লেংড়া টেংড়া লইয়া বিপদো পড়ছি। এ হুন, বড় বড় মাত মাতিস না, খাইতে নাই। আমরা ছাড়া তোরে কেউ আমি ছাড়া চলতায় পারো না, বুঝছো নি? কইলো খালি তোর লাগি। আমি কানা বেটাতে চাই নিবো আমারে। যে নিবো। ইতা পাইবি না। আমি ছাড়া চলতায় পারো না। আমার লম্বা লম্বা মাত যায় না। তো খানা। নবীজির নাম। একটা টেকা দান। আমার আল্লাহ নবীজির নাম। এই, এ বসাই, তুই যে গান কস না বে, তোর কিতা খাউজানি বেমার অই গেল না কিতা বে? এ কি করে? কি করে না খাউজানি কয় রে? এ, লেংড়া কানা, অনো তোমরা কিতা কইছো তোমরা রে? এ, কিতা? রে ভাই, ও তাইরে কইছি। তাইরে কইছো, তাইর খাউজানি বেমার নি? হ্যাঁ? হকলটিরে ধরিয়া জানো নি? ফিটিলিমু নু একবারে, ফিটিলিমু নু হকলটিরে জানো নি? উবাও, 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 উবাও। উবাও, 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 উবাও। উবাও। কারে কইছো, কারে কইছো, এই? না রে ভাই, না তোরে না, আমি তাইরে কইছি বে, তাইরে কইছি। ছিস, ই কিতা কও? আমার খাউজানি বেমার? আমার কুনু খাউজানি বেমার নাই। আর কুনতা তুকাইয়া পাও না নি, আমারে খাউজানি বেমার দিলাইরায়। তাইরে কইছস? হ্যাঁ? ঢং কররায় আমারে লইয়া, না নি ঢং কররায়, হ্যাঁ? ফিটিলিমু নু হকলটিরে জানো নি, হকলটিরে নু জানি ও আজকে, আজকে টাবাইলিমু হকলটি। আমি কইলাম রে বা, ইগুরে খাউজানি বেমার কইলে ইগু এতে, তে ইগুরে আটোর খাইজ্জাও কেনে কইলে? কিতা কইলে রে? তুই আমারে বাইলে বাইলে কইলে নি, হ্যাঁ? খাউজানি বেমার, সিধা লইয়া পড়ি যাইমু নু। মাই, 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 মাই। কি কিতা? এ বেটা, এই। এই। ভিক্ষা করাত বারাইছো, তোরা মাইর কথা আর বারাইছো না। এগু লেংড়া। না, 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 বা, এগু কানা। এক বেটা লেংড়া, এক বেটা কানা। চাচা, সালাম আলাইকুম। ওয়ালাইকুম সালাম। চাচা, আমারে কয় বা তারা খাউজানি, খাউজানি বেমার কয় বা। ও বেটাইন, বাবা অকল, তোরা ভিক্ষাত বারাইছো, ভিক্ষা দাও রে বাবা অকল। এই রাস্তাঘাটে দরবার করো না, মাইনষে মন্দ কইবো। তুই বেটা মাইর লাগাইছিস কোন লোকে? ধরো। ধরো, যাও। আমি নাই। ভিক্ষা নাও, ধরো। যাও, গাঁওত যাও। যাও বাবা, তুমি যাও। যাইরাম গি চাচা। যাও গি। যাও রে বেটাইন। বাচ্চা তোমারে আমি ডাক্তারি করাইমু নে। আজকে বাচ্চা রে বেটা, আন্টি। ইগুরে আমি কইলাম না, আনতে না তুই। আর বাবা, তোরা যাও, গাঁও যাও, ভিক্ষা করাত। আট বেটা, আট। আল্লার ঘরর আল্লাইন খালি কইন, আমি বুড়ি হাটি আর খাউজাই। আমারে খালি মানে আটো আর খাউজাই। কই রে? কই গেলে? হাছাউ তো তুমি আটো আর খাউজাও কেনে? বালা ডাক্তার উক্তার। বালা বেটি, বালা। তুইও ফুরাইলি রে আজকে গান, হ্যাঁ? হ্যাঁ, হাছাউ তো ওই গান। বালা ডাক্তার উক্তার দেখাই দে, তে তো আমি যাতে খাইবে গো, আমার ভাত খাইবে তুই। পাঠাইরাম তোরে তোর বাপর বাড়ি খাইস গে, আমি আর আটে আর খাউজাই। আমার বেমার তোর আসি যার কিনা নি? খাইবে নে? বিজলি, ও বিজলি। জি আব্বা। মোবাইলর রিংটোন বাজের, মোবাইলটা ধরো রে বাবা, দেখো কে ফোন করছে। জি আচ্ছা আব্বা। হ্যালো। হ্যাঁ, অত সময় ধরি ফোন দিলাম, ধরো না কেনে? আমি ফোন ধরতাম আছলাম কিলা, আব্বা ঘরো। আমি এখন মাততে পারতাম না, তুমি পরে ফোন দিও। তা আমি যাইরাম গি কাজী অফিসো, হ্যাঁ? আচ্ছা, আচ্ছা। আচ্ছা। বিজলি, কে বেটি ফোন দিছে? আমার বান্ধবী ফোন দিছে। আচ্ছা, আচ্ছা রে বাবা, আচ্ছা। আব্বা, আই বাজার থাকি। জি আচ্ছা আব্বা, যাউক্কা। এ বাঁচাইছে। নবীজির নাম। একটা টেকা দেও। আল্লাহ নবীজির নাম। একটা টেকা দেও। এ বাবা গো, বাড়িত। নবীজির নাম। দেও গো ভাই। আমরা একটু ইল্লাসত গা দান করো গো, কেউ আছো নি গো? যাও, ওইও যাও। যাও, গিয়া ডাক দেও। তা তো হুনেন না। যাও, অন্য পাশে এখন। ছাড়ো, চাইলে যাও। ও ভাই গো, খালা গো, আছো নি গো? কিছু দান করো গো, আল্লাহ স্বর্গ দিবা। কিতা চাইরা, কারে চাইরা? আর কইেন না। আপনে ভিক্ষা কররা নি? ভিক্ষা করতে গেলে লেংড়া লুলা মানুষ লাগে। আপনে কিতা বালা মানুষ, না কাম কাজে যাইতা? আমি বালা মানুষ নি, কোমর ভাঙ্গা, ও দেখো কোমর ভাঙ্গা, তুমি তো বালা আটরা, দিব্যি আটটা আইছো। ভিক্ষা টিক্ষা নাই, আমি বালা মানুষরে ভিক্ষা দেই না, লেংড়া লুলা অইলে আমি ভিক্ষা দেই। গরিব। যাও, যাও, অন্য বাড়ি দেখো, অন্য আল্লাহ স্বর্গ দান করবা। না, স্বর্গ, স্বর্গ তোমরা তো গিয়া কাম করো, স্বর্গ তোমরা দান করলে দিলে, মানে, লেংড়া লুলা দিলে ঠিক আছে। অত বড় বাড়ি অন্য বাড়ি দেখো, অন্য বাড়ি দেখো। হায় রে। কাম পাও না তুমি। অত বড় বাড়ি। কিপটামি করলো। আইও, আইও। আইও। তোরে কইলাম, ইগুরে লগে রাখতে না। এটা তো ভাই ঢাইলাম নে, ও। এ কিতা কস? বসাই। আমি লগে না থাকলে একটা টেকা পাইবে নি? ওই যে আবার এই যে বাড়ির। ওই যে আও যাই। তুমরারে লই এক জ্বালাত পড়ছি আমি। ছি, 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 ছি। উবা দে, এখন দিবে। ওই যে, উবা ধরো। ধরো। আও। গান তুল। আমার আল্লাহ নবীজি নাম। কাজী সাব, ও কাজী সাব, বাড়িত আছইন নি? আসসালামু আলাইকুম কাজী সাব। ওয়ালাইকুম আসসালাম। ভালা আছইন নি? অয় ভালা, কিতা খবর? না তো আইলাম আপনার কাছে। আচ্ছা, তে আইও, ঘরো আইও। ঘরো আইতাম। আইও। আচ্ছা, চলউক্কা। আচ্ছা, ইতা কুনু সমস্যা অইতো নায়, বুঝছো নি? ইতা বয়স আমি বাড়াইতামও পারি, কমাইতামও পারি, বুঝছো নি? কিন্তু মাল লাগে আর কি একটু, বলন। কাজী সাব, আমি যাই না কিতা? লই আইমু নে। গেলাম গি, ভালা থাকউক্কা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। গেলাম গি। কিতা রে বো, দেখা উকা যায় না, অখন কই থাকো, বাড়িত দি বারো না। ভাই, কিলা বারইতাম? মা মরা মেয়ে আমার, একলা গুলি এক মেয়ে ঘরো, মেয়েটা স্কুলো যায়, স্কুলো গেলে ভাই ঘরর একটা দেখাশোনার দায়িত্ব নিজর উপরে থাকি যায়গি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। সিরাজ ভাই নি? ওই ভাই, আলহামদুলিল্লাহ, আল্লাহর শুকরিয়া, আল্লায় ভালা রাখছইন। সিরাজ ভাই, এখান বিয়া করিলাও। বালা দেখিয়া দিমুনে আমি মাতিয়া, আমার ভাইও আছইন গরিবর মাঝে, কারণ মা মরা ফুড়িগুতা বড় কষ্ট করের, লেখাপড়ারও বিঘাত ঘটের ফুড়ি। ভাই, না রে বা ভাই, কিছুতেই সম্ভব নায়। আমার ফুড়ি স্কুলো পড়ে, আর ই ফুড়িরে থইয়া অনে আমার দ্বারায় বিয়া করা মুটেই সম্ভব নায় ভাই। ওরে ভাই, বুঝর কথাউ কইছো। অবুঝ ফুড়ি, অখন কুনু ইতা করার সময় নি অখন। ভালাউ লাগছে তুমার কথাটা হুনিয়ারিয়া। ইজ্জত আলী ভাই, আমার ছেলেটাও লেখাপড়া করে, আমার ছেলের লাগি একটু দোয়া করবা। তে আর কিতা করবা, চলো, বাক্কা দিনে তো দেখা অইলো আমরার। একটু গোবায় বেড়াই উড়াই আই গিয়া বাজার থাকি আর। আলহামদুলিল্লাহ, আও ভাই, চলো, আও, চলো, সিরাজ ভাই, আও। জি, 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 আচ্ছা। বহুত দিনে দেখা অইলো। কত আটটা, এনে উবাও নাইলে কোন দোকানো? কিতা অইছে? তুমরা ইতা কিতা লাগাইছো? কিতা লাগাইতায়, কিতা করতায় অখন? এর লাগি ভিক্ষা পাওয়া যায় না কুনু কানো। তুমরা যেতা লাগাইছো, তুমরা দুইজনর লগে তো আমার থাকা সম্ভব না। তুমরার লাগি কুনু না কানো ভিক্ষা পাওয়া যায় না। তুমরা কিতা ভিক্ষা করতে আইছো না মাইর করাত আইছো না বউ? ওই কিতা কও মিষ্টি, তারে থইয়া যাও গি, আমারে থইয়া যাইও না তো। ওই ধরতায় অখন লেংড়ার লগ। তুমরা যে তাল লাগাইছো, তুমরারে জীবনে কেউ ভিক্ষা দিতো না, তুমরারে আরো মানষে হুরুন কতখান দিয়া দিবো, জানো নি? কই যাইতায় গো মিষ্টি? তুমি আইও না আমার লগে। তুমারে আগে কইছি গো, ইতার লগে ছাড়তায়। আমার লগে আইলে তো তুমার তো ভিক্ষা আমার লাগতো না। বুঝছো নি? চাপা হুনো। ও, কও চাই। এখান কথা কই। আর দুখান কও, অসুবিধা নাই। ভিক্ষা করাত বারইছি, বুঝছো নি? আচ্ছা। তুমি বুড়ার লগ ধরাত আমি বারইছি। ইয়া আল্লাহ, ইতা আমার লগে আইলে তুমার ভিক্ষা করা লাগতো না, এ গো বইন, বুঝছো নি গো? এ বসাই। হ্যাঁ? ও দেখরে নি বে। কেন্দি কইরে? ওই দেখ। কেন্দি বেটা? ও মনাইয়ে নু ইয়রে মিষ্টিরে হিকাইয়া বুঝাইয়া লইয়া যার গি বে। ও কিতা কস? হ্যাঁ? কই নাকি? ও লইয়া যার গি। তুই ধরস না কেনে ওগুরে? আমি ধরতাম কিলা বে? হ্যাঁ? আমি নু আত দি ধরতাম পারতাম না। তুই এক কাম কর, আমারে তুই ওখান থাকি নিয়া যা। আমি দিমুনে একটা থাবা ওগুরে। তুই আট। হ্যাঁ? আট, ফুয়ারে ধরি লাই দে। কেমনি কো? ধরি লাই দে নি। যা, ধরি লাই দে। এ বসাই। হ্যাঁ? ওই দেখ মনাই। কই মনাই? ওরে ধরিলা। ধরিলা। আরে বাবা, তুমরা বিচার তুমরা করো, আমি যাই রে ভাই, আমি যাই। না, তুই বল। যায়গি ফুয়া তো। হ্যাঁ? তোর বে, ও ফুয়া যায়গি। তুই আমারে তুই রে বই থাকলে আমি তো তোর কিলা খানি করি। আরে তখন তো আমার ইলাম নাকি? আমি ওই যে আর বাদ দেও গেছে কি? তাকি গো তুই ওগুর লগে। দেখো না খাওয়াই তো তোর কে। আচ্ছা তে বাদ দে। তুমরার জ্বালায় আমি বাঁচরাম না, আবার যাইতাম নি ও বুড়ার লগে। খাইয়া কাম পাই না। আচ্ছা তে আটো, আর বাইর কইরো না। বাড়ি যাও। শিখে নিতে হবে। ই কিতা বে? ওগুর কিতা খাউজানি বাড়ি গেল না কিতা বে? কার বে? ওই দেখ, ওগু আর খাউজানি বেমারি ওগু আর বে। আল্লাহ, মাইল্লা রে, ওগু লুকা, লুকা করে ওগু দৌড়িয়া আয় কিতা বে? কেমনে, কেমনে? ওই যে দৌড়িয়া। লুকা, লুকা। যারে হালার খাউজানি রে, বালা মলম যদি পাইতাম, তে আস্তা শরীলে লাগাইলাম রে, খাউজানি রে, ওরে মজার খাউজানি। ও কাজী সাব, কাজী সাব বাড়িত আছইন নি? ও কাজী সাব। আসসালামু আলাইকুম কাজী সাব। ওয়ালাইকুম সালাম। বও, বও। বই যাও। কউক্কা চাই। কাজী সাব, আমরা আপনার কাছে আইছলাম, আমরা দুইজনর বিয়ার লাগি। এখন আপনারে ফিস উস কত দেওয়া লাগবো, কথাটা কউক্কা। ফিস তো আমারে 10,000 দেওয়া লাগবো। কাজী সাব, আমরা তো গরিব মানুষ, ভিক্ষা করি খাই, ই 10,000 টেকা আমরা দিমু কিলাখান? আমরা কিতা কিছু কম সম পারা যায় না নি? না, এর কম নেওয়া তো আমার দ্বারা সম্ভব নায়, কারণ আমার তো একটা রুল আছে, বুঝছেন নি? আমি আইনের মানুষ, নাইলে আমি আইনের ফাঁকো পড়ি যিমু। কাজী সাব, আমরা গরিব দেখিয়া কিতা আমরার বিয়া অইতো না নি? তা আপনে তো দেখউক্কা না, একটু কমাইয়া উমাইয়া পারইন নি দিতা। আচ্ছা, তে আর তুমরা থুড়া কম দিলাইও কিছু। আর নামটা কও। আমার নাম টেংরা মিয়া। টেংরা মিয়া। তুমার নাম? মিষ্টি বেগম। মিষ্টি বেগম। আচ্ছা, তে দুইওজনে অনো দস্তখত করউক্কা। আসসালামু আলাইকুম কাজী সাব। ওয়ালাইকুম সালাম। এ বাবাজি আইছো? আইও, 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 আইও। আমার মেয়ে গেল কই? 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 বিজলি, ও বিজলি। ঠিক আছে বাবাজি, বসো, বসো। কোনো সমস্যা অইতো না তো? না, কোনো সমস্যা অইতো না। কাজী সাবে বউত বেয়াদবি মালা করে, আমি মাতছি আগে। আচ্ছা, তুমার নামটা কিতা কও? আপন। আপন। তুমার নাম? বিজলি। বিজলি। শুনানো রে বাবা রে, আমার আমার ই ফুইরে কাম করে। আপনার কুকাম আজকে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। কিতা? শহর ছাড়িয়া ইয়া গাঁওত আইয়া অতা করায়, হ্যাঁ? একেবারে সেই কিতা মানে কি? রাখো না, না, বিষয়টা বুঝি না কিতা। আমি জানতাম তুমি ইলা ঘটনা ঘটাইবায়। তুমি শহরো যেতা করছো, গ্রামো আইয়া অতা কররায় তুমি। তুমি মনে করছো যে আমরা আর কিচ্ছু বুঝি না, না নি? হ্যাঁ, যা কররায়, বাচ্চা গুলামাইনরে দিয়া দিয়া এই সর্বনাশ কররায় তুমি। কিতা মনে করছো তুমি? এই এলাকারে কি মনে করছো তুমি? কোন বিবেকে রে বা, কোন বিবেকে রে বা আমার মা মরা মেয়েটারে তুমি ই কাম করলায় রে বা কাজী সাব? আমি বুঝতে উঠতাম পারলাম না। আপনে কি একবার জিকাইছইন মেয়েটার বয়স কত? তার বাবা মা কি করে? এরে, ইজ্জত আলী ভাই, আপনে কইলে ধরিলিমু অখন ওই বেটারে। আপনে খালি কইয়া দেখউক্কা। যে ঢং পাইছইন নি মিয়া, ঢং পাইছইন না, গাঁওত আইয়া টাউন নষ্ট করিয়া অনে গাঁও নষ্ট কররায়। আপনে কইয়া দেখউক্কা। আচ্ছা, রাখো, মাতিও না। আমি ছেলের বাপরে ফোন দিলাম। রাখো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কই ভাই মানালি? ও ভাই, আও চাই তুমি কাজী সাবর বাড়িত। আচ্ছা ভাই, আচ্ছা। 2 মিনিটের ভিতরে আমি আইরাম কাজী সাবর বাড়িত। তাড়াতাড়ি আও, না আইলে বুঝবায় না কিতা সমস্যা, তাড়াতাড়ি আও। ও, তুমি বন্ধ করো খাউজানি দেবা, অখন বও তুমি বও। খাউজানি বন্ধ করো, আমরা কিছু হুনি, আমরা মুরব্বি কিতা কইরা, ইজ্জত হিসাবে। চুপি সেতি গেলা এখানে। বও, বও তুমি। আচ্ছা, বইরাম। ও, মুরব্বি, ও, বও তুমি ওখানে, বও। বইরাম। আরে বুঝি কিতা কইরা, মুরব্বি সাহেব। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আসসালামু আলাইকুম। বও। বও না। জানো নি, তোমার ঘরর কোনো, জানলাম না তো, একটু তোমার ঘরর কোনো খবর রাখো নি? তোমার যে ফুয়া এগু সিয়ান অইছে, ইতা খবর রাখো নি? যে কিতা করে না করে, কই যায়, কিতা বিষয়টা করে। কিতা একটু কও না নে আমারে। বিষয় আমি কিতা কইতাম, অউ জিগাও। অউ ভন্ড কাজিরে জিগাও। এ সিলেট নষ্ট করিয়া গাঁওত আইছে, কিতা করে অখান বুঝো। আর তোমার মাতা লাগতো না বেশি। আর কুনতা করা লাগতো নায়। আমরা এই এলাকাত আছি, আমরা এলাকার সব সময় খেয়াল থাকে, তোমার তান লাখান ই জইয়া চক্কর দেই না, আমরা সব বায় নজর থাকে। ইজ্জত আলী ভাই সাহেব, আপনে পুলিশো ফোন লাগাউক্কা। আমি পুলিশো না, আমি ডিবিত ফোন দিরাম। দেউক্কা, দেউক্কা। ডিবিত ফোন দিরাম। দেউক্কা, দেউক্কা। দেউক্কা, দেউক্কা। আচ্ছা, দেউক্কা। আমারও সমর্থন আছে। হ্যালো, আসসালামু আলাইকুম। হ্যাঁ, হ্যাঁ, ইজ্জত আলী বলছি। হ্যাঁ, ভালো আছেন তো? হ্যাঁ, কোথায় আছেন এখন? আচ্ছা, আচ্ছা, অফিসে? আচ্ছা, তো একটু সময় দিতে পারবেন? হ্যাঁ, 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 এখনই, এখনই। হ্যাঁ, ওই আমাদের এলাকায় ওই যে কাজী আছে না, কাজী, হ্যাঁ, ওর বাড়িতে। হ্যাঁ, হ্যাঁ, হ্যাঁ। হ্যাঁ, তাড়াতাড়ি, তাড়াতাড়ি। তাড়াতাড়ি চলে আসেন। ওকে, ওকে। হ্যাঁ, সালাম আলাইকুম। ভাই, কি অবস্থা? আসসালামু আলাইকুম। বসেন, বসেন, আপনারা বসেন। আচ্ছা স্যার, বউক্কা, বউক্কা, বউক্কা স্যার। কি অবস্থা? এত জরুরি তলব? কি সমস্যা? হ্যাঁ ভাই, ভালো আছি। আপনি জরুরি বললেন, তাই সাথে সাথে চলে আসলাম। এই ওদিকে বসো তুমি, দুর্জয় ওদিকে বসো। কি অবস্থা বলেন? আমার তো এদিকে সমস্যা থাকলে আপনারে স্মরণ করি। হ্যাঁ, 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 সমস্যার জন্যই তো আমরা। কি হয়েছে বলেন? সমস্যা ওই সিলেটে আছিল। হ্যাঁ, হ্যাঁ। উনি কাজী? উনি কাজী। হ্যাঁ। ও সিলেটে আছিল। ও আমাদের গ্রামের পরিবেশটা নষ্ট করিয়া একদম শেষ করে দিছে। আমাদের গ্রামে কম বয়সী ছেলে মেয়ে, উঠন্ত বয়সী যে মেয়েরা ছেলেরা আছে, ওদেরকে ডেকে এনে টাকার বিনিময়ে ওদের মানে জালিয়াতি করতেছে? হ্যাঁ, জালিয়াতি করতেছে। বুঝছেন? এখন এটা আপনি একটু তদন্ত করে দেখেন। দেখি, দেখি, আপনার এগুলো দেখি, আপনার কি হয়েছে, দেখি। আজকে কি হয়েছে ঘটনা? আজকে এই যে ওনাকে এভাবে হ্যাঁ, ওই এখানে আছে, দেখেন। এইসব কি? এইসব কি ধরনের বিয়ে? ওই তো এই যে আপনি ওদের শুধু নাম আর কোনো জন্ম তারিখ স্যার, আমার স্কুলে লেখাপড়া করে মেয়েটা, স্যার। আপনি, এই কাজী সাহেব, স্যার, আমার মেয়ের সর্বনাশ করছে, স্যার, আমার মা মরা মেয়ে, স্যার। আপনি বসেন, আপনি আচ্ছা, বসেন। ওনাকে বসান, ওনাকে বসান। আমি দেখতেছি। এই দুর্জয়। কেউ কথা বলবে না, কেউ কথা বলবে না। বসো। একটু পুলিশ নিয়ে আসতে ফোন দেন, পুলিশ নিয়ে আসতে ফোন দেন। হ্যাঁ, এসব কি? শুধু নাম, আর কিচ্ছু নাই, স্থান নাই, তারিখ নাই, কিচ্ছু নাই। এসব কি, কি বিয়ে করান আপনি? আচ্ছা, ঠিক আছে, উনি যেটা করছে, ওনাকে আইনের মাধ্যমে আমি ওনাকে ওনার সর্বোচ্চ শাস্তি দাবি করবো, ওনাকে আমি শাস্তি দেবো। তবে আপনাদের ছেলে মেয়ে যেগুলো করতেছে, আপনারা ওলা ছেলে মেয়েরা স্কুলে যাচ্ছে, কিভাবে যাচ্ছে, কার সাথে কি করতেছে, ওটা, এগুলো আপনারা একটু খেয়াল রাখবেন। আর ওনাকে তো আমরা এখনই নিয়ে যাবো। দুর্জয়কে ধরো। জি।